చెట్టు నాడు పక్షి మొక్క చూస్తాడు మో పక్షి ఆడు మొత్తం చూస్తాండి పక్షులు ఒదిగి పిల్లలు ఎత్తన్నాయమ్మా ఆనాడు ఎన్ని పక్షులు చంపిండో గండి పక్షులు తయారైందని ఎక్కడ ఎట్ల కొట్టే మానవులు లేడు కాలువల నీళ్ళు చెట్ల నీళ్ళు పళ్ళు ఈ అన్నదాత పుల్లమతి ఎంత మంచి నెచ్చి పెట్టిండు ఈ తోట పెట్టిన తాతకు అన్నం లేకపోతే అన్నం కలగాలి వస్త్రం లేకుండా వస్త్రాలు కలగాలి ఒకవేళ గర్భాల కొడుకులు బిడ్డలు లేకుంటే కొడుకులు బిడ్డలు కలగాలి భగవంతుడు దేవదంగమయ్య కళ్ళ చూస్తాడు మరి అదే గడియలా ధర్మంగపురి పట్టణంలో కనుక నా బిడ్డ సుందరదేవి భగవంత ఇన్ని రోజులే నేను పక్షి పిల్లలు తెచ్చి పిల్లలు అయినాయి ఇంకా నా పాపం దూరం కలగలేదని అయినా నాకు బలం కలుగుతున్నాయని వల్ల చక్కని శుక్రవారం నాడు ఇళ్ళకి ముగ్గు పెట్టిన తల్లి చక్కని తల్లి చదువున మంత్రాలు ఈ ఏడ్చి గా బిడ్డ మూర్చపోయి ఉన్నది కాదురా మరి ఏడ్చి ఆ బిడ్డ సుందరదేవి వెనుకనే మూర్చిపోయి ఉన్నప్పుడు భగవంతుడు మరి ఆ తల్లి గర్భానికి నేను తొడుము ఒకటి కమల పిల్లలనగా ఒక కొడుకు ఒక బిడ్డ కలిగే యోగ్యతున్నదని భగవంతుడు చూడు చక్కనోడు చదివినవంతుడు దేవదంగమయ్య చూడ రాదురా చలో రామ సీతారాముడా రామ సీతారాముడా ఒక బిడ్డ కలగాలని కోడలు బంధాలు చేసి ఆ బిడ్డ మీద పోతుంటే అండంలో కూడా బిడ్డ రూపం అవుతుంది రాయో
దయ్యాన్ని కాదు. ఆనాడు గుడి కాడ 2 పక్షులు ఇచ్చిన పక్షులు రాజు కోటి వేల పక్షులు. ఆ పక్షుల పాపం దూరమైంది. నీ గర్భానం కొడుకు పుడతాడు, ఒక బిడ్డ పుడతాడు. అయ్యో 2 పొద్దులు పడిచినే బుగ్గలు అమ్మా దాసలారా అయితే సైకిల్ వేసుకొని వచ్చిండా మోటార్ వేసుకొని వచ్చిండా గట్లాడుతా లైన్ కల అంటే కల కాదు ఎరికేనా మించి కళ్ళు పడతాయి నాకు. అయ్యో నేను ఇట్లా వండుకురుడుతోనే రేవంత్ రెడ్డి కళ్ళకి వచ్చింది నాకు. రేవంత్ రెడ్డి కళ్ళకి వచ్చి ఏం తెచ్చి రోజు డూల్ అవుతాను రందిలా నువ్వు ఏందే పక్కగా అవుతాను అని జమ్మికుంటకి వచ్చి అరటి పళ్ళు తీసుకొని నా దగ్గరికి వచ్చి అది ఇడి తీసిండు. అదేరా తోడక తీసి ఇట్లా పెట్టబోదంటే అలా ఆంటిది అయ్యో శిరుష్పోతే లోపల మందం రెడ్డిల కథ అయిన రోజులే రేవంత్ రెడ్డి అతడు అవని కన్నడకు రేవంత్ రెడ్డి ఐ లవ్ యూ. నేను చిన్న పిరికిళ్ళు బట్టి ఆట ఆడినట్టు కలగన్నానమ్మా. నీకు కలచిందా? అవును. ఏ కలవాడదామా నీకు? నాకు వచ్చిన కాలం నీకు వాడచ్చు. నీకేమైనా కలవడ్డా? నీకేమైనా పడ్డా? ఏం పడ్డాయి నీకు? నీకేం కలవడ్డది? ఏం కలవడ్డది నీకు? హారలు అమ్మా దాసి అంతా తిప్పినట్టయితుందమ్మా. ఓ అక్కడ తిప్పదా అమ్మయ్యా.
పిచ్చంత్రాల కానుపు రోడ్డు ఇల్లు గింతరెళ్ళా నేనే సరే ఎరికేనా 10 20 10 మంది పొరలాగా అన్న గాని నా పక్కబడి మును పెట్టిన సమితి కూడా తెలివై మా యారలచ్చి అద్దారా ఓ బిడ్డ పుట్టుడుదని ఆరడం అని బిడ్డ పుట్టుడుదని దీనికంటారు అని ఏ సార్ పుట్టిర్రు ఆ సార్గా పొద పెట్టుకుంటూ వచ్చిన బిడ్డ ఆయన మా ఆయనే ఓ బిడ్డ మొన్న ఈ ఊరు నా సముద్రులంతా అందరు నాటే పోతారని బిడ్డ నేను గుత్తనాటు వేరే బిడ్డ నాటు పోయి 40 మందిని అన్నా గాని నా పక్కబడి మును పెట్టిన సమితి కూడా తెలివే జనక్కే నేను నాటు ఓనే పోను కానీ పోదనైతే ఎప్పుడు నాటేశారు తప్ప మొన్న అందరు మన ఉగాది పండుగ రోజు అందరు ముగ్గేసుకుంటారు నేను ముగ్గేసుకోకుండా ఎట్లుంటది అని బిడ్డ ఏ సంవత్సరం 3 సుక్కల ముగ్గు కడతా ఏ సంవత్సరం 3 సుక్కల ముగ్గు వస్తుందా 3 సుక్కల ముగ్గేసుకుంటే బాట్ల ముగ్గురు పొలం అన్నావా ముగ్గురిని నా కొడుకు ముగ్గురు కొడుకులు నా కొడుకులే వీళ్ళు పెద్ద కొడుకు పేరు నరేష్ ఆ కొడుకు పేరు సురేష్ చిన్న కొడుకు ముసిముసి నవ్వుతాడు సురేష్ హరీష్ అనే పేరు మొత్తం రేసులే ఈ కొడుకు బాధ అవుతాడు ఈ మధ్యలో కొడుకే బాధ అవుతాడు నా కొడుక అవంత అచ్చిరారా కొడుక నా కొడుకు నువ్వు బడి బొమ్మండవోగారా కొడుకు నువ్వు తాయి కరాయితానవరా కొడుక నువ్వు నా పాలిగిన కానీ గడ్డ అయిన గారా కొడుకు వస్తాడు మా ఆయనే రాదంటావా రాదంటావా నువ్వు వచ్చిన రాయు
ఎవరెవరు కళ్ళను తేనా రతి బిడ్డలు ధర్మగంధాలు ఓ కాయలంటే గట్ట కొడతానండి పోరండి పూలతో చెప్తావా అడిరు చో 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 ఇంటి కొండలు నా ఇంటి కొండలో కొండలు నా పైడి కొండ నా చెక్కల ముక్కలు నీకేం కావాలరా దాదా నీకు ఆకలి అయితే అన్నా నీకు పాలు కావాలా పాలు కావన్నా నేను ఇస్తే చీకు నీ విత్త సీకు పాలు బాగానే చేస్తాను నా పాలతో నింటే ఈ ఊరు ఎందుకమ్మా నా పాలాన్ని బిడ్డ జమ్మికుంట పాల కేంద్రాన్ని పోతానని డిగ్రీ ఇక్కడి పోతే ఒకటే పర్సెంటేజ్ నీళ్ళు కలిపితే 99 వస్తుంది బిడ్డ ఆ. చూ చూ చూ. మరి ఏంటి అక్కడ కొడుకు బిడ్డ నా పేరు లంచా ఓ లంచ్ అంటే ఇంగ్లీష్ లో చెల్లి అన్నట్టు ఆ మధ్యలో మళ్ళీ సంవత్సరం అలా నేనే అబ్బో పరకాలంతా ఆయన నువ్వు చెప్తాను అత్తలేవా లంచ పరకాలకు దగ్గర బిడ్డ పుట్టిందమ్మా అమ్మని పుణ్యం కొడుకు పుట్టిన సక్కని బిడ్డ కలిగిందన్నారు పిల్లల బావ కన్న ఎదిరి మాయమ్మ తల్లి సంబరాన్ని చెప్పాలని విలేకపాయనే అమ్మా నా కొట్టు పేరు దూరమైంది కన్న పేరు దగ్గర నేను కన్న సంపన్రాలన్నీ మురిసి ముద్దాడుతుంది ఇద్దరి పిల్లలను అందుకే అంటారు కన్న ప్రేమల ఘనమైన ప్రేమలు కడవ ప్రేమలన్నీ కష్టాల పాలన్నారు సిరుడొలిగించేసింది
నాకు రేరు కావని నాకు తంగా సించు